안녕하십니까, 오웅 작가입니다. 저는 이비인후과 의사이자 두 권의 책을 쓴 작가입니다. 최근에 코로나 예방 접종과 환자분들 보면서 바쁜 시간을 보냈습니다. 제가 열심히 할 수 있게 많은 구독과 좋아요, 알림 설정 부탁드리겠습니다. 6월에는 보통 이비인후과는 비수기인데요, 감기를 많이 보는 과이기 때문에 6월에는 환자분이 많지 않습니다. 하지만 최근에 많은 환자분이 내원을 하셨습니다. 아마 잦은 비와 에어컨 사용을 인해서 병원에 오셨다고 생각을 합니다. 보통 맑은 콧물, 코막힘 또는 두통, 몸살, 간질간질한 기침으로 병원에 많이 찾아오십니다. 환자분들은 코감기 또는 목감기라고 많이 오십니다. 사실은 제가 볼 때는 비염 또는 천식과 같은 알레르기 질환이라는 생각을 많이 합니다. 비염과 감기 또는 알레르기 질환은 어떻게 구분할까요? 먼저 비염은 열감이 있을 수는 있는데 실제로 열은 안 납니다. 왜냐하면 이제 비염도 면역 질환이기 때문에 알레르기 물질이라든지 찬바람이 들어오게 되면 면역과 싸우다 보면 이런 열감, 몸살이 날 수가 있습니다. 또한 비염은 알레르기 질환의 하나이기 때문에 알레르기 결막염, 그러니까 눈이 가렵다든지 알레르기 피부염 또는 아토피, 이러한 피부 증상이 생기고 또는 간질간질한 기침, 가래, 가슴 답답함 같이 알레르기 천식이 동반될 수가 있어서 여러 가지 동반 증상이 특징적으로 나타나게 됩니다. 또한 꽃가루 알레르기처럼 3월에서 6월 봄철, 그리고 장마철 또는 에어컨을 틀 때처럼 특정 환경, 계절에 영향을 받습니다. 그리고 감기는 보통 일주일이면 낫는데 알레르기 질환, 비염, 천식 같은 질환들은 한두 달 가는 경우가 많습니다. 또는 한두 달 가지는 않지만 동반된 증상들이 계속 반복되거나 재발되는 경우가 많습니다. 이러한 증상을 보면 비염이나 천식이 있지 않을까 이렇게 의심을 하게 됩니다. 사실 알레르기 질환은 환자분도 의심해야 되고 의사들도 의심을 해야 진단을 할 수가 있습니다. 그 다음에 정확한 진단은 알레르기 검사를 통해서 원인 항원이 있는지를 봅니다. 코 같은 경우에는 비강 내시경을 하면 상태를 볼 수가 있습니다. 하지만 기관지는 정확하게 볼 수가 없기 때문에 폐기능 검사를 하게 됩니다. 그렇게 해서 이런 질환들을 진단을 하게 됩니다. 여름철에는 이러한 알레르기 질환이 호발을 하는 이유를 여러 가지로 설명할 수가 있지만 냉방병을 또 생각할 수가 있습니다. 냉방병 같은 경우에는 에어컨을 쓰게 되면 실내에는 차가운 온도, 바깥에는 더운 온도, 실내에 온도차가 있고요. 그리고 직접적으로 냉방을 하기 때문에 차가운 바람을 쐬게 됩니다. 이렇게 되면 우리가 체온을 담당하는 시상호흡부에 있는 체온 중초가 온도 변화를 계속 더웠다, 차가웠다 하다 보면 이러한 것들에 대해서 불균형을 가지게 됩니다. 이러한 경우에는 체온 중초의 이러한 기능 저하로 인해서 몸살, 열감이 발생할 수가 있습니다. 또한 직접적으로 찬바람 때문에 기관지라든지 코, 여러 가지 점막들이 손상이 돼서 또 감기가 호발할 수가 있을 거고요. 또는 알레르기 질환이 또 호발할 수가 있습니다. 그래서 여름철, 장마철에는 냉방병도 예방해야 되고요. 이러한 알레르기 질환인 비염, 천식을 예방해야 됩니다. 그럼 어떻게 예방을 할 수가 있을까요? 첫 번째, 먼저 적정 온도를 유지합니다. 실내외 온도차를 5도 이내로 유지하는 거죠. 물론 진먼지 진드기나 곰팡이를 줄이려면 온도를 최대한 낮추면 좋겠지만 앞에서 말한 것처럼 냉방병이 발생하면 면역 저하 때문에 이러한 비염이라든지 감기가 호발할 수가 있습니다. 그래서 적절한 온도를 유지하는 게 중요합니다. 두 번째, 몸의 체온을 유지하는 겁니다. 우리가 체온이 저하되면 면역력이 떨어지게 되겠죠. 그러면 비염이나 감기가 잘 걸릴 수가 있습니다.
그래서 너무 추운 데 가시면 겉옷이나 또는 담요를 준비하는 게 좋겠죠. 세 번째는 실내 공기가 안 좋을 수 있기 때문에 환기를 잘 시키는 게 중요합니다. 네 번째는 우리가 알레르기 원인 물질인 진먼지 진드기가 가장 많은데요. 침구류나 옷에 서식을 하게 됩니다. 그래서 옷이나 침구류를 삶는다든지 건조기를 사용하면 살균을 할 수가 있을 것 같습니다. 그리고 많은 주부님들이나 청소를 하시는 분들이 청소를 하다 보면 알레르기 물질들이 날리게 되겠죠. 그래서 청소를 하시거나 옷 정리를 할 때 마스크를 착용하는 게 중요합니다. 실내에서 생활하다 보면 체력도 저하될 수 있고 면역력이 많이 떨어지겠죠. 그래서 한 10시부터 2시에는 비타민 D를 합성하고 또 스트레스를 줄이고 또 체온에 이열치열처럼 우리 싸우기 위해서 적절한 운동을 하는 게 좋습니다. 너무 무리한 운동보다는 가볍게 걷는 운동이 중요하겠죠. 여름철이기 때문에 얼굴에는 선크림을 잘 바르고 팔다리를 노출한 채로 걷다 보면 비타민 D가 합성되고 적절한 체력을 기르고 면역력을 기를 수 있다고 생각을 합니다. 그리고 우리는 항상 잘 먹고 잠을 잘 자는 게 중요하잖아요. 여름철에는 더더욱 중요합니다. 땀으로 인해서 체력이 떨어지게 되고 그리고 입맛이 없기 때문에 몸에 좋은 음식을 섭취하는 게 중요합니다. 그리고 열대야가 오게 되면 저녁에 잠을 이루기 어려운데요. 가볍게 샤워를 한다지 해서 적절한 수면을 유지하는 게 중요합니다. 장마철이나 소나기 같이 갑자기 비가 많이 오게 되면 실내가 습할 수가 있습니다. 이렇게 습하게 되면 진먼지나 곰팡이가 많이 발생하게 됩니다. 이럴 때는 제습기를 사용하든지 가볍게 난방을 하는 게 중요합니다. 이렇게 예방 방법에 대해서 알아보았습니다. 그렇다면 비염이나 천식이 있는 분들은 어떻게 치료를 해야 될까요? 가장 중요한 것은 비강 스프레이나 흡입제를 일정하게 유지하는 게 중요합니다. 그리고 냉방병이란 감기 이런 질환이 있을 때는 심할 때는 병원에서 진료를 받고 적절한 치료를 하는 게 중요합니다. 올 여름철은 코로나로 인해서 아직까지 마스크를 써야 되고 또 무더위가 기승을 부리고 올해는 비가 많이 오는데요. 이럴 때일수록 냉방병을 예방하고 알레르기 질환을 예방하고 감기를 예방해서 장마철, 여름철을 더 건강하게 지내시기 바랍니다. 이상 오공 작가였습니다. 감사합니다.